travel with NVK. Guys, today I'm in Cabo de Rama beach. So Cabo de Rama beach వచ్చేసి గోవా సౌత్ గోవాలో ఉంది. సో వ్యూ చూడండి, వన్ ఆఫ్ ద బెస్ట్ వ్యూ ఇన్ గోవా. సో గైస్, కాబో ది రామాకి రావాలంటే మనము వాస్కో డి గామా నుంచి వెహికల్స్ని రెంట్ తీసుకోవాల్సి వస్తుంది. అక్కడ నుంచి వాస్కో డి గామా నుంచి మనకు అరౌండ్ 60 కిలోమీటర్స్ ఉంటుంది, 50 to 60. సో వన్ ఆఫ్ ద బెస్ట్ ప్లేస్ అని చెప్పొచ్చు సౌత్ గోవాలో. సో గైస్, వీడియోని కంప్లీట్గా చూడండి. కాబో ది రామా టోటల్ వ్యూస్ అని చూపిస్తాను మీకు. సో ఇక్కడ ఫోర్ట్స్ ఉన్నాయి అండ్ లైక్ హిల్స్ ఉన్నాయి అండ్ బీచ్ కూడా ఉంది. అన్ని వ్యూలు అన్నీ చూస్తాను. పర్ డే బైక్ రెంట్ వచ్చేసి 300 to 400 ఛార్జ్ చేస్తారు, డిపెండ్స్ ఆన్ ద సీజన్. అండ్ 1500 ఫర్ సెక్యూరిటీ డిపాజిట్స్. మళ్ళీ బైక్ రిటర్న్ చేసేటప్పుడు అమౌంట్ రిటర్న్ బ్యాక్ ఇస్తారు. హైవే నుండి కాకుండా వార్కా బీచ్ నుంచి వెళ్తే బెటర్ అని నా సజెషన్, ఎందుకంటే అక్కడ లష్ గ్రీనరీతో రోడ్స్ చాలా బాగుంటాయి. సో గైస్, దిస్ ఈజ్ ద ఫోర్ట్ ఎంట్రీ. సో గైస్, ఇక్కడ చర్చ్ ఉంది. సో ఇక్కడ మనకు రూట్ కూడా ఉంది, లైక్ యాక్చువల్ లొకేషన్ గూగుల్ మ్యాప్ లొకేషన్ నుంచి చూస్తుంది. సో గైస్, ఫోర్ట్కి వెళ్ళాలంటే దిస్ ఈజ్ ద వే. ఇక్కడ చర్చ్ ఉంది. చర్చ్ తర్వాత వీ హ్యావ్ టు టేక్ లెఫ్ట్ అండ్ గో స్ట్రైట్. మాన్సూన్ సీజన్ కదా, ఎక్కడ చూసినా గ్రీనరీ ఉంది. So guys, we have to go from this way. సో ఇందులో నుంచి వెళ్తే మనకు ఫోర్ట్ ఎంటర్ అవుతున్నాం. ఫోర్ట్ కదా యాక్చువల్. సో ఇక్కడ నుంచి వెళ్తే కనుక మనకు కింద బీచ్ వ్యూ కూడా ఉంది. సో కిందికి వెళ్దాం. Guys, you can see the Bali in India. మీరు ఆల్రెడీ టైటిల్ చూసే ఉంటారు, ఇండియన్ బాలి అని. ఇండియన్ బాలి అని పెట్టడానికి రీజన్ ఇక్కడ ఉన్న వెదర్ అండ్ ఆ ప్లేస్. ఇక్కడ కొద్దిసేపు టైం స్పెండ్ చేస్తే ఒక స్పెషల్ ఫీలింగ్ కలుగుతుంది. గోవా అనగానే నైట్ కల్చర్, క్లబ్స్, పార్టీస్ అనుకుంటాం. బట్ ఇక్కడికి వచ్చాక తెలుస్తుంది నేచర్లో ఉన్న మ్యాజిక్ అంటే ఏంటో. గోవా అంటేనే నచ్చని నాకు ఈ ప్లేస్ విజిట్ చేశాక ఐ ఫాల్ ఇన్ లవ్ విత్ దిస్ ప్లేస్. ఇఫ్ మీకు కూడా ఈ ప్లేస్ నచ్చితే ప్లీజ్ ఫీల్ ఫ్రీ టు కామెంట్ బిలో.
ఈస్ ద స్పాట్ ఐ రియలీ లైక్ ఇన్ కాబో ది రామా. అక్కడ సముద్రం నుంచి వచ్చే చల్ల గాలి, ఆ అలల శబ్దాలు, ఆ 180 డిగ్రీస్ వ్యూ, ఆ పెద్ద పెద్ద చెట్లకు సమానమైన ఎత్తులో మనము, ఆ దృశ్యం మాటల్లో చెప్పలేము. కాబో ది రామా బీచ్ నేచర్ లవర్స్కి ఒక బెస్ట్ ప్లేస్ అని చెప్పొచ్చు. కాబో ది రామాకి ఎంటర్ అవ్వగానే ఫస్ట్ మనకు బీచ్ టచ్ అవుతుంది. బీచ్ నుండి 1 కిలోమీటర్ దూరంలో ఫోర్ట్ ఉంటుంది. సో గైస్, కాబో ది రామా బీచ్కి వెళ్ళాలంటే ఇట్స్ నుంచి వెళ్ళాలి. దిస్ ఈజ్ ద వే. సో ఇక్కడ నుంచి అయితే కిందికి వెళ్ళగలం మనం. సో ఇక్కడ కంప్లీట్గా చిన్న వే ఉంది, చాలా డెన్స్ ఇక్కడ. వ్యూ చూడండి. సో నార్త్ గోవాకి మాత్రమే వెళ్ళాలి, సౌత్ గోవాలో ఏమీ లేదు అనుకునే వాళ్ళకి ఇది ఒక బెస్ట్ ఎగ్జాంపుల్ అని చెప్పొచ్చు. ఇలాంటి వ్యూ ఐ థింక్ ఎక్కడ దొరకదు. So guys, this is the top view from the beach. It's going to be rain. So climate completely change అయిపోయింది, వర్షం పడేలా ఉంది. ఐ థింక్ ఇక్కడ ఆల్రెడీ వర్షం పడడం స్టార్ట్ అయిపోయింది.